임무를 수행해 비행사의 수명대로 전쟁 끝날 때까지 두려워질 때도 아닌 척 애써봐 그 맘 사라질 때까지 다시 그 두려움 돌아올 때도 꼭 기억해 여러 번 죽는 건 후져 온 단 한 번 어차피 우린 빌려온 시간을 살아가면서 언젠간 우리의 행운도 끝나지 언제 어디일지 몰라 오늘은 아니긴 내일도 간절히 기도하지만 추락했던 불 속에 영웅답게 산보다 위대하게 찬란하게 추락할 땐 바쳐 목숨까지 전부 누구보다 남자답게 추락할 땐 불 속에 영웅답게 우리에겐 서로뿐 하나답게 추락할 땐 즐겨 용기와 자유를 내 삶의 마지막 천재 마지막 한순간 이 터져가고 담은 연기 속에 다가해도 그 순간 영웅답게 추락해 형제들아 우린 함께 싸운다 역경 속에도 형제들아 우린 함께 날아가 신들의 세계로 전부 던져 사숨 쉬는 한 마지막 그 순간 안타깝게 죽어 시작할 불 속에 영웅답게 산보다 위대하게 찬란하게 추락할 땐 바쳐 목숨까지 전부 누구보다 남자답게 추락할 땐 불 속에 영웅답게 우리에겐 서로뿐 하나답게 추락할 땐 즐겨 용기와 자유를 내 삶의 마지막 전제 마지막 한순간 터져가고 연기 속에 파강해도 마지막 한순간 연기 속에 연기 속에 파강해도 또 It's great, you know. 가사 틀렸어요. 자진 납세할래. Well, I didn't know that. It's great. We've been rehearsing in, you know, separate rooms this first week because there's so much to do and so much to learn. So for Jeff and Ivan and myself, today's the first time we're actually hearing some of these performances. 사실 저희가 일주일 동안 배울 게 너무 많고 연습할 게 너무 많아서요. 저희가 각기 다른 방에서 연습하고 있었습니다. 그래서 저도 그렇고 제프도 그렇고 아이반도 그렇고 사실 처음 들어보는 거 같아요. Well, I very much believe that Mata would fall in love with you. 네, 하지만 마탈이라면 꼭 엄기준 씨와 사랑에 빠질 거라고 저는 믿습니다. 창이 어디 갔어? Yeah, 저는 우선 마타리에서 아르망 역할을 맡은 엄기준입니다. 제 역할은 우선 비행사고요. 그리고 이제 마타리를 만나서 진정한 사랑의 눈을 뜨고 제 신분, 지위 모든 걸 다 버리고 사랑에 올인하는 그런 역할입니다. The truth is that World War I was the first time that men flew. 사실은 비행기라는 것을 이용한 게 1차 세계 대전이 처음이었는데요. So there must have been such great fear and anticipation before you actually took off. What does that feel like? 그러기 때문에 비행하기 전에 굉장히 많은 두려움 그리고 긴장감이 있었을 텐데 어떠셨나요? 저요? 타본 적이 없어서
Well, just the, to imagine, you know, the first time these guys take off, what they're facing up there. 네, 그렇다면 그냥 머릿속으로 상상하시면서 그 분들이 첫 비행을 했을 때 어떤 기분이었을까 한번 설명해 주시겠어요? 아, 우선 되게 짜릿할 것 같아요. 그리고 지금 이 방금 전에 부른 노래는 아, 신참 비행사가 이제 비행기를 띄우기 전에 두려움에 떨고 있을 때 이제 제가 용기를 내라고 그런 푹 뜯어주는 그런 노래인데 아, 전쟁터에서 비행기를 몬다는 것 사실 자체가 살아남을 확률이 거의 없다고 보면 되는 그런 상황인데 그런 상황 속에서 아, 군인의 임무를 위해 그렇게 비행기를 몬다는 건 정말 되게 존경스러운 부분인 것 같아요. 네. 감사합니다. So, thank you very much. Beautiful singing. Beautiful. 감사합니다. 너무 아름답게 노래를 해주셨습니다. 아쉽습니다. I'd love to introduce now our sexy, dangerous, as the music says.